সারা পৃথিবী যদি, সারা জগৎ, আল্লাহু আকবার, এই বাইতুল মা'মুরর যে তাওয়াফ গরের, এই যে সমস্ত মানুষ আজিয়ার দিনত তাওয়াফ গরিগে, কিয়ামত পর্যন্ত ফেরেশতাগুন আবার আইয়েরে তাওয়াফ গরিবার সুযোগ ইয়ান ন অইবো, এদুন ফেরেশতা আল্লাহ পাকে এই আল্লাহর এই আলমে মালাকুতর মধ্যে সৃষ্টি গরি। ফেরেশতার জগতর ভিতরে বাস কিয়া? আল্লাহ হইয়ে তিয়াই তিয়াইয়েরে আঁর প্রশংসা গরো। কিয়ামত পর্যন্ত দাঁড়ানো অবস্থায় আল্লাহর প্রশংসা গরো। হদুনরে হইয়ে দে কি তুঁই রুকু গরি গরিয়েরে আঁর প্রশংসা গরো। রুকু গরি গরিয়েরে আল্লাহর প্রশংসা গরের, কিয়ামত পর্যন্ত গরিবো। আর হদুনরে হদ্দে কি সইদা গরি গরিয়েরে আঁর প্রশংসা গরো, কিয়ামত পর্যন্ত সইদা গরি গরিয়েরে আল্লাহর প্রশংসা গরিবো। কিন্তু এন গরি হুকুম মাননর ফরও আল্লাহ হদ্দে কি ইতারার এবাহতর হারনে আঁর এক্কান বুজুর্গি, আঁর এক্কান মর্তবা বারদ্দো নয়, ন গরিলে হমদ্দো নয়। আঁই তারারে এইভাবে সৃষ্টি গইরগি দে, বেগ্গুনে হন সুবহানাল্লাহ। তো কোরবান, কোরবানি মানি একজন অফরল্লাই নিজরে নিজে কি গরি দন, বিসর্জন দি ফেলন। ইবারে হয় দে কোরবান। আর কোরবানি দন জিনিস ইয়ান শুধু আল্লাহল্লা বুলি ন। যে হনো বড় অক্করল্লাই ছোড ইয়ে বিসর্জন দন ইয়ান ইতিহাস, ইয়ার রীতি এবং গতি ইয়ান দুনিয়ার মধ্যে চলের। নিজর শরীর চন না, অনর শরীরর মধ্যে হনো উগ্গা আঙ্গুল অসুবিধা অইয়ে দে, ডাক্তারে হদ্দে কি বড় বড় আঙ্গুল এগুন বাঁচাইবল্লা মনে হইলে ইবারে আগদ্দি হাডি ফেলা ফরিবো, কোরবানি দি ফেলা ফরিবো, তখন বাঁচিবো দে। হয় নাকি বা ন হয়? অনর ঠেঙর শুরুর ফাতা ইয়ান যেত্তে ফোঁচের, ডাক্তারে হদ্দে কি ইয়ান কোরবান গরি দিলে বাকি অঙ্গগান তোঁয়াল্লা বাঁচিবো। এন্ডিল্লা আঁরার অনরার ঘরবাড়ির মইধ্যে কি আইয়্যে? মেহমান আইয়্যে। আঁরার অনরার ঘরবাড়ির মইধ্যে যেত্তে নাকি মেহমান আইয়্যে, মেহমানর হাইসিয়ত অনুযায়ী কুরা জরা ফইল্লে কুরা জরাই, ইবা কোরবান। আর যিবা আর এক্কানা উন্নত, ইবাল্লাই ছঅল জরাই, কোরবান। যিবা আর এক্কানা উন্নত, ইবাল্লাই গরু জবে গরির, ইয়ান কোরবান। যিবাল্লাই সময় দিয়া ফরে, সময় দঅন কোরবান। ইয়ায়ও আল্লাহ হদ্দে কি, ও বান্দা, মাথার তাল্লু তুলো, ঠেঙর তাল্লু ফইজ্জন্ত বেগ্গিন আঁর দিয়া নিয়ামত। সমস্ত নিয়ামত আঁই পরওয়ারদিগারে আলম এদিন নিয়ামত দিয়্যি, আঁই তোঁয়ারাত্তুন এক্কান কোরবানি চাইর। কোরবানি ইয়ানল্লাই তোঁয়ারা হদ্দুর ফইজ্জন্ত আঁর উঅর সন্তুষ্ট অইয়েরে ইয়ান বিসর্জন দিত ফারো, ইয়ান এক্কানা গরি আঁই তোঁয়ারারে চাইয়ুম, ফরীক্ষা গরি চাইয়ুম। وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما قال ومن ذريتي قال لا ينال عهدي الظالمين. পরওয়ারদিগারে আলম আহকামুল হাকিমিন হদ্দে, আঁর উগ্গুয়া খলিল, আল্লাহু আকবার, ইব্রাহিম। আঁই হযরত ইব্রাহিমরে দোস্ত বানাই, বন্ধু বানাইলাম। শুধু বন্ধু বানাইলাম হইলে ন অইবো, ফরোটার দি গোস্ত হাইবার সমত বন্ধু। ঠেং ভাঁগিলে গই বিয়ারাম অইলে এত্তে বন্ধু নাই, এন্ডিল্লা ন। হষ্টর অবস্থার মইধ্যে বন্ধু আর নাই। টিঁয়া থাহা অবস্থার মইধ্যে বন্ধু। আল্লাহ হদ্দে, ইব্রাহিম, আঁই তোরে খলিলুল্লাহ বানাইলাম। তোঁয়ারে খলিলুল্লাহ বানানোর ফরে উগ্গা মানুষরে যেত রহিম্মা গরি পরীক্ষা গরা ফরে, সমস্ত পরীক্ষা যেন্ডিল্লা গরি গরন্নান সম্ভব, সমস্ত বেগ্গিন গরিয়রে চাইলাম, কিন্তু তুঁই ইব্রাহিম, আঁই রবর দরবারত পরীক্ষা দি গোল্ড A+ তুঁই লাভ গরিগ্গো, সুবহানাল্লাহ। আইজ্জা উগ্গা মানুষর হাছে সর্বপ্রথম অইলদে কি নিজর জন্মস্থান বেশি মাহবুব, পছন্দনীয়, কেন ন অইবো? ইয়ার ফরে নিজর বিবি নিজল্লা বেশি মাহবুব, পছন্দনীয়। ইয়ার ফরে নিজর ফোয়াছা বেশি মাহবুব। ইন বেগ্গিনর ফরে নিজর জানান বেশি পছন্দনীয়। নিজর জান হনিকাই হনো সময় বিলীন গরিবল্লা চায় না। سر جس کا نہیں در پہ تیرے شوق سے خم ہے، سر جس کا نہیں در پہ تیرے شوق سے خم ہے، محروم ہے کیا جانے وہ کیا چیز کرم ہے۔ পরওয়ারদিগারে আলম হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে যেন গরি পরীক্ষা লওয়া ফরে, এন্ডিল্লা গরি পরীক্ষা লওনর ফরে আবার বিভাগর পরীক্ষা লইয়ে, সুবহানাল্লাহ। নিজর বিভাগ হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে হঅদ্দে, ইব্রাহিম, এহন তো তুঁই, তোঁয়ারে আঁই হইর, আল্লাহ এক, আল্লাহ ইবারে মানো, তুঁই ইয়ান প্রয়োগ গরিত ন ফারর, মানতেও হষ্ট। তইলে সর্বপ্রথম তোঁয়ার এই জন্মস্থান তিয়াগ গরো। দ্বিধাবোধ ন গরে। আঁরার এডে এক হাতল্লাই, এক ফুটল্লাই, দুই ফুটল্লাই কেস বাতে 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 দুনিয়াত্তুন গেলগই। যেবার সমত ফোয়ারে হঅদ্দে, ফুত, আঁই তো যাইরগই, আঁর হলজা হদে হবরর মধ্যে ন ফোঁছিবো। তোরা ইতারার লই আপোষ ন গরিবি, উদ্ধার গরি ছাড়িবি দে ইয়ান। এন হইয়েরে হবরত গেইয়ই। ছাড়ি ন দেদে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম নিজর জন্মস্থান, নিজর জন্মভূমি। আল্লাহ হইয়ে দে, ইব্রাহিম, إني ذاهب। এই হযরতে ইব্রাহিম, হ তুঁই যও। সারা দুনিয়ার কিয়ামত পর্যন্ত উম্মতের জন্যে আপনার এই করণীয়, আপনার এই অবস্থা, আপনার এই হুকুম পালন করা, আর বাকি উম্মতের জন্য কিয়ামত পর্যন্ত আমার বান্দার জন্য উপদেশ হয়ে, নমুনা হয়ে, নিদর্শন হয়ে থাকবে। এটাই ইবাদতে পরিণত করবে, এটা আমার প্ল্যান। সুবহানাল্লাহ। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর পক্ষত্তুন যেত্তে হুকুম আইয়ে, ইব্রাহিম, এই মুহূর্তর মধ্যে তুঁই তোঁয়ার জাগার মধ্যে থাইবার মতো, তুঁই এন্দি বসবাস গরিবার মতো এদ্দুর এহন সময় নাই, তোঁয়ারে জানে মার্ডার গরিবো। এবং আমি রবত্তুন তোঁয়ার দ্বারাই বউত হাম লইবার আঁর প্ল্যান আছে। আঁত্তুন তোঁয়ারে লইয়েরে বেশি বিশাল লম্বা এক্কান প্ল্যান আছে। এই প্ল্যানান আর নইলে নষ্ট অইয়েরে যাইবোগই। আমি পরওয়ারদিগারে আলম তোঁয়ারে হইর, তুঁই জাগা ইয়ান তিয়াগ গরো। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, হযরতে, আল্লাহু আকবার, তার বিবি সারারে লই উয়ারে উয়ারে রওয়ানা দি, রওয়ানা দনর ফরে, আল্লাহু আকবার, ফথর মধ্যে বউত অঘটন ঘট্যে, বউত লম্বা ঘটনা আছে। ইয়ার বাদে আল্লাহর দরবারত দোয়া গরগি, আয় আল্লাহ, অনে আঁরে যাইবাগল্লা হইয়ন, আঁই রওয়ানা দিলাম, ফথর মইধ্যে বউত তারা বউত রহমর মুসিবতর সম্মুখীন অইয়ে। সমস্ত মুসিবত বেগ্গুনত্তুন রাস্তা তারা কি ফঅনর ফরে, আল্লাহু আকবার, তারাত্তুন নাজাত ফঅনর ফরে, ইয়ার বাদে বাদশার পক্ষত্তুন, আল্লাহু আকবার, হাজারা নামক এই এগ্গুয়া বাঁদিরে হযরতে সারারে কি দিল? উপহার দিল। হযরতে সারা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে হঅদ্দে, আঁইও বয়স্ক গেলাম, তুঁইও বয়স্ক গেলা গই, আঁরা দুনোজনে ফোয়াল্লা এবং বউত দিন ফইয্যন্ত আরজু গরিলাম, বউত দিন ফইয্যন্ত ফোয়া ফোয়া গরি গরি আঁরা সময়গান হাডাইলাম, কিন্তু এহনো ফইয্যন্ত আঁত্তুনও হনো হবর নাই, অনত্তুনও হনো হবর নাই। আঁই আশা গরির এই আল্লাহু আকবার হাজারা নামক বাঁদি ইবা অনে উপহার দিলাম, অনে ইবারে শাদি গরন। আল্লার দরবারর মইধ্যে উগ্গুয়া নেককার দিনদার ফোয়ার অনে তামান্না গরন, আরজু গরন। হযরতে সারা এই হতাগান হঅনর ফরে দুনিয়ার মানুষ শোনো, আল্লাহু আকবার, সারা যেত্তে নাকি হাজারারে হাদিয়া দিল, হাদিয়া দঅনর ফরে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ইবারে শাদি গরিল। শাদি গরনর বাদদি আল্লাহু আকবার, তেঁর সর্বপ্রথম আল্লাহ পাক রব্বুল আলামিন এন উগ্গুয়া সন্তান তেঁরে দান গইল্লো, যিবার নাম হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম। হযরতে ইসমাইল জন্মগ্রহণ গরি। আল্লার পক্ষত্তুন হুকুম অইয়ে, এই ইব্রাহিম, যাও, যাও। আল্লার পক্ষত্তুন হুকুম অনর ফরে মক্কা নগরী যাইবল্লাই মক্কা নগরী ফইয্যন্ত গেল। বাইতুল্লাহ শরীফর হাছে ফোঁছানর ফরে অল্ফ হেজুর, অল্ফ ফানি, এগিন দঅনর ফরে হযরতে ইব্রাহিমে হনো হতা ন হঅর। ইব্রাহিম বলে আস্তে গরি রাখি বলে আস্তে আস্তে যেত্তে ফিসমিক্কে, সাম্বর মিক্কে যেত্তে রওয়ানা দের, হাজারা হঅদ্দে, স্বামী, অনে হডে যন আঁরারে রাখিয়রে? হনো মানুষ নাই, হনো কিছু নাই, বাঘর ডর, জঙ্গলর ডর, সাপ বিচ্ছুর ডর, হনো কিছু ছাড়া আঁই কেনে এডে থাইক্কুম, অনে রাখিয়রে আঁরে হডে যর? হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে বলে হনো উত্তর ন দের। দুনিয়ার মানুষ শোনো, উগ্গুয়া জওয়ান বিবিরে, এবং কি অল্ফ বয়স্যা, বছরানিক ন অয়, এই বয়স্যা ফোয়া লই নির্জন জাগার মইধ্যে, নীরব জাগার মইধ্যে রাখিয়রে আইয়ন। হানাফিনা ছাড়া, ঘরবাড়ি ছাড়া, হনো মানুষজন ছাড়া, এন্ডিল্লা এক্কান জাগার মইধ্যে দিয়রে আইয়ন লান। ইয়াত্তু বারা কোরবানি দুনিয়ার জমিনর মইধ্যে আর কিছু অই ন ফারে। আঁরা এক্কানাত্তুন এক্কানা সফর গরিলে, ঘরর মইধ্যে হাইল্যা তাইলে ওরি আনি রাখির, হদে না বুঝো বোন আনিয়রে রাখির, ফুয়া আনিয়রে রাখির, আর উগ্গুয়া আনিয়রে রাখির, মা আনিয়রে রাখির, নির্জন। কারণ আছিল নে তেডে? কারণ আছিল নে? কারণ নাই, হনো কিছু নাই। আল্লাহ হঅদ্দে, ইব্রাহিম, তোঁয়ার কলবর ভিতরে বিবির মহব্বত আছে, তোমার কলবের ভিতরে সন্তান, এত বছর পরে, 86 বছরের পরে একটি সন্তান তোমাকে দান করেছিলাম, ওই সন্তানের মহব্বত তোমার কলবের ভিতরে আছে। এখন তোমাকে পরীক্ষা করা হবে, বিবির ভালোবাসা এবং সন্তানের ভালোবাসার চেয়ে আমার হুকুমের ভালোবাসা কতটুক তুমি প্রাধান্যতা দিতে পারো, এটা আমি দেখব। আল্লাহ হতাগান হইয়ে, তোঁয়ার বউ এদ্দে ফোয়ারে রাহিয়রে আইয়রে তুঁই যও। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম দ্বিধাবোধ গরিগো না? এডে কি আল্লাহত্তুন কি ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে ডাইরেক্ট আনিয়রে আল হইলো, ও ইবা রাহিয়রে যও, ইয়ান দি আঁই এক্কানা গরি, এন্দি আল্লাহর ঘর বাইতুল্লাহ আছে, জমজমর ফানি উডিবো, এডে এক্কান সাফা মারওয়া অইবো, ইন কিছু হইয়ে না? হনো কিছু ছাড়া অর্ডার দিয়ে সরে তসলিমে খম, সাথে সাথে মাথা নত গরি আল্লাহ যিয়ান হন ইয়ান গরিবল্লা তৈয়ার। এর ভিতরে কি কল্লা, তার ভিতরে কি অকল্লা, এটা আপনার কাছে জানা আছে। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এই ফোয়াওয়ারে দে যেত্তে নাকি বউরে রাহিয়রে যারগই বলে, হাজারা আলাইহাস সালাতু ওয়াস সালাম বলে, চোগর মাঝে ফানি আসতেছে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হাজারার চেহারার মোবারকরে কেন চায়, চোগরে কেন চায়, আদেক্কা মিক্কা বউঅর চোগর ফানি দেখিলে বউঅর প্রতি মোহাব্বত আই যাইবো বুলিয়েরে ডাইরেক্ট আল্লাহর হুকুমর এক্কা ওয়ারে ওয়ারে ফিছ মিক্কা চাইয়েরে এনে সাম্মর মিক্কা রওয়ানা দিয়ে। اے تماشاگہ عالم روی تو، تو کجا بہر تماشا می‌روی؟ قادرا قدرت تو داری بر کمال، انت ربی انت حسبی ذوالجلال۔ আল্লাহু আকবার, আল্লাহু আকবার। হত বড়। আচ্ছা, দুনিয়ার জবিনত মাইনষে ন হঅ নে, হোঁডা এত বছর ফর এক্কা বিয়া গইল্লি, এহন হত্তুন বউর মহব্বত নাই নে, বাকে বারে বারে কা সময় হাডস। আর বউত কি আছে, বিবিরে বিয়া গরি গিয়ে বলে আরি ঘরত্তুন বারি কেন নঅর, এইল্লা হঅ দনে নে। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এত বৃদ্ধ বয়সর মইধ্যে ফোয়াছা ন ফাইবো দে, এন্ডিল্লা এক্কান মায়ুসি, অনীহা অবস্থার মইধ্যে পরওয়ারদিগারে আলমর দরবারত আল্লাহর হাছে চাইয়ে, চার হতা উনি, ইয়ার ফরে আল্লায় তেঁরে হত সুন্দর উগ্গা ফুটফুটি আল্লায় উগ্গা গরগি, যিবারে হালিম হয়, যিবারে বরদুবার হয়, যিবার সারা কিয়ামত পর্যন্ত নিদর্শন বুলি হঅর। ও মতন সাইডে বসে ইক্কা যাগো বা, এডাকা, ইক্কা। এন্ডিল্লা অবস্থাত। কিন্তু আল্লাহর মকসদ কি? ফোয়া এরাইয়ন না? না। আল্লাহর মকসদ অইলদে কি আঁর হতা মানের কি ন মানের? আচ্ছা, অনরা হঅন চাই যারা নাকি হজ গরিবল্লা গেইয়্যে, আল্লায় যারারে গরাইয়্যে। আচ্ছা, হজ ইয়ান আঁরা গরি দে, দেহার মুখত দেখতে লাগেদ্দে দুইয়ান হঅর বেড়াইলাম। এন হানেক্কন আঁরা আরফাতর ময়দানত, হানেক্কন মুজদালিফাত, হানেক্কন মিনাত, সুদো আঁড়ির, ফাতর মারির, ইয়ান যেক্কান এবাদত, ইন দেমাগর মইধ্যে বুঝত ন আইয়ে। আল্লাহ হঅদ্দে, এর ভিতর কি আছে, এর ভিতর কি বরকত আছে, আমি রব জানি, আর হনিকাই ন জানে। وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما. এডে হতা দুইয়ান। এক্কান হতা অইলদে কি, আঁই রবর হতা হঅনর উয়ারে উয়ারে মানের কি ন মানের, ইয়ান এক্কান। দুই নম্বর, মানন ফাগিয়ে কিন্তু মন তো খুশ নাই, অইতো ন। মন খুশ নাই, অইতো ন। খুশির সাথে, আনন্দ চিত্তে, আনন্দ সহকারে এবং ভিতরে ভিতরে খুশি অইয়েরে আল্লায় নিশ্চয়। এতল্লা তো সাহাবায়ে কেরাম অক্কল নবীর হতা উনি ঝাপকাল্লা মারি গিয়ে দে। ইতারা শুধু মানি মউতটা নয় দে এদ্দুর বেশ কম। এই মউতর ফরে তারা কল্পনা জল্পনা জান্নাত, জান্নাতর নাজ নিয়ামত ইন দেহেদ্দে গেছে তারা। পরওয়ারদিগারে আলম হযরত ইব্রাহিম খলিলুল্লাহরে যেত্তে নাকি অর্ডার দিল, বউত বছর ফরে আল্লাহর পক্ষত্তুন তোঁরে সন্তান মিলাইয়্যে, আল্লাহর পক্ষত্তুন তোঁরে আল্লাহ পাক রব্বুল আলামিন এত সুন্দর নিয়ামত সন্তান তোঁরে মিলাইয়্যে। আঁই আল্লাহ তোঁরে হই দিদ্দে, তোঁর কলবর মইধ্যে বউর মুহাব্বত আছে, ফোয়ার মুহাব্বত তোঁর কলবর ভিতরে আছে। আমি পরওয়ারদিগারে আলম হইর, তোঁর হাছে ন রাখিবা, তুঁই এই মক্কার জঙ্গলর মইধ্যে, যেড়ের মইধ্যে নাকি غير ذي زرع عند بيتك المحرم, এন্ডিল্লা এক্কান জাগার মইধ্যে তুঁই রাখিয়েরে আইয়্যো। এই হতাগান হঅদর উয়ারে উয়ারে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে হঅদ্দে, আল্লাহ, অনে যিয়ান হইবান ইয়ান আঁর দিলে খুশিয়ে মানি লইলাম, ইয়ানর মইধ্যে নিশ্চয় হনক্কান কল্যাণ আছে। আল্লাহ হঅদ্দে, ইব্রাহিম, তোঁরে ঘর ছাড়িবল্লা ছাড়িবল্লা হইলাম, তোঁয়ারে ভিটা ছাড়িবল্লা হইলাম, তোঁয়ারে জন্মস্থান ছাড়িবল্লা হইলাম, নিজর নাই হাডা দেশ ছাড়িবল্লা হইলাম, উয়ারে উয়ারে তুঁই ছাড়ি দিলা আঁই রবর রেজামন্দির কারণে, আমি রবর সন্তুষ্টির কারণে। এই হতাল্লাই তুঁই 1 লম্বর ফাস গরিলা। 2 লম্বর, আঁই তোঁয়ারে বউত বছর ফর তোঁয়াত্তুন হনো ফোয়াছা ন আছিল, তোঁয়াত্তুন হনো সন্তান ন আছিল, এবং তুঁইও নৈরাশ অই গেলা গই, তোঁয়ার বিবিও নৈরাশ অইয়ে। কিন্তু আল্লাহ পাকর হুকুমে আর উগ্গুয়া বিবির ব্যবস্থা তোঁয়ারে গরিয়েরে দিয়ে। আর উগ্গুয়া বিবির ব্যবস্থা গরনর ফরে উয়ারে উয়ারে আল্লাহ পাক রব্বুল আলামিন উগ্গুয়া সুন্দর সন্তান, যোগ্য উগ্গুয়া সন্তানর ব্যবস্থা তোঁয়ারে গরিয়েরে দিয়ে। এই মুহূর্তর মধ্যে তোঁয়ার কলবর ভিতরে বিবির মহব্বত এবং কি ছেলের মহব্বত তোঁয়ার হাছে নাকি বেশি প্রাধান্য থাইবো। এই মুহূর্তর মধ্যে তোঁয়ার হাছে আঁই পরীক্ষা গরিলাম। পরীক্ষা গরনর ফরে, ও ইব্রাহিম, তুঁই এই পরীক্ষার মধ্যে ফাস গরি দিলা। আঁর হতার মধ্যে তুঁই এন গরি কেনে মানিলা? এই হতাল্লাই আঁই কোরআন মজিদর আয়াতর মধ্যে নাজিল গরি দিলাম। কি হর? وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما. এহন কিতাবর মধ্যে বয়ান ফরমার, যেত্তে নাকি, আচ্ছা, ফোয়ারে তো এরিয়াল, আচ্ছা, ফোয়া এক্কানা বড় অক, ফোয়া এক্কানা গরি আঁডক, ফোয়া এক্কানা আব্বু ডাহক, ইন হন হার বাফত্তুন মনে ন হঅ? যারা বাফ অর, যারা বাফ অইবো, ইতারা বেগ্গুনে জানে, ফোয়ায় একবার আব্বু হইলে ইয়ান সমস্ত বেগ্গিন ফঅরি যাগই। যেত্তে ফোয়া অক্কলে হনো এক্কান অপরাধ গরে, মায়ে গাইল টাইল দে, অ ফুত, তুই যিন অপরাধ গইজ্জস, ইন তোরে মাফর যোগ্য ন। তোর অপরাধ ইয়ান তো বেশি মারাত্মক। এইল্লা হাম কেনে তুই গরিলি? বাফত্তুন মাফ চা। আঁত্তু তো মনে নঅর। তুই বাফর সামনে যারে তোরে তো মারি ফেলাইবো। ফোয়ায়ও ডরে ন যার। আম্মু, আঁই ন যাইয়ুম, আব্বা আঁরে মারিবো। হঅ না মারিবো, হইদে আঁত্তু ডর লার। এই ফোয়ায় যেত্তে নাকি বাফর সামনে যায়, আব্বু আঁরে মাফ গরি দে হঅতে ন হঅতে, বাফর চোগত্তুন ফানি আইয়েরে, অ ফুত, তোঁয়ারে মাফ গরি দিলাম। এন হয় নাকি বা ন হয়? হয় না বা ন হয়? হয় দে ন না? এন্ডিল্লা এক্কান অবস্থার মধ্যে দুনিয়ার মানুষ শোনো, পরওয়ারদিগারে আলম, আহকামুল হাকিমিন। এই আব্বু ডাকিবার টাইমত আল্লাহ হঅদ্দে কি, তোঁয়ার ফোয়ারে তুঁই জবে গরি দো। আল্লাত্তু কি ফোয়া জবে গরন চাদ্দে না? হুকুম মানন চাদ্দে। আগর হতা ইয়ান। এবং হুকুম মানন্নান উয়ারে উয়ারে খুশির সাথে, আনন্দর সাথে, এনে সুন্দর গরি মানিলর না নলর ইয়ান চাদ্দে। ইব্রাহিম খলিলুল্লাহ হঅদ্দে, আল্লাহ, ফোয়া জবে গরা ফরেদ্দে? ন, ন। আঁরে জবে অইতে হইলে আঁই জবে অইবল্লা তৈয়ার। অনে কি হন অনে, লই যাইয়ুম, এহন জবে গরি দিয়ো। فأتمهن. এডে আল্লাহ হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এন গরি নিজর ফোয়ারে নিজে জবে গরন, ইন কেলা হতা নাকি? ইন কেলা হতা? এ হতাল্লাই নবীয়ে হঅদ্দে কি, ও আঁর উম্মত অক্কল, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এবং কি প্রথমে আগুনত ফেলাইয়্যে নিজর জান, ইয়ার ফরে জন্মস্থান ত্যাগ গরাইয়্যে, ইয়ার ফরে নিজর সন্তান রাখিয়া আইলো, ইয়ার ফরে, আল্লাহু আকবার, নিজর সন্তানর মহব্বত ত্যাগ গরিলো, ইয়ার ফরে এবং কি নিজর সন্তান জবে গরিবল্লা গইল্লো। এদিন বেগ্গিন গরনর ফরও প্রত্যেকটি পরীক্ষাত, প্রত্যেকটি ইমতিহানত আল্লাহ ইবারে first division pass গরাইয়্যে, সুবহানাল্লাহ। ফাস গরাই আঁরার নবীয়ে হঅদ্দে কি, ও আঁর উম্মত, ইব্রাহিম উগ্গুয়া নবী অনর ফরও আল্লাহর হাছে প্রতিটি ক্ষেত্রে নিজর জান অইতে লই, নিজর বিবেক অইতে লই, নিজর সন্তান অইতে লই, যেডে যেডে নাকি মহব্বতর কি আছে, ঠেল অক্কল আছে, সমস্ত মহব্বতর শাখা প্রশাখার মধ্যে এন গরিয়েরে, আল্লাহু আকবার, ফরীক্ষা গরি প্রত্যেকটি ফরীক্ষা বা ফাস গরিলো। আল্লাহর নবী হদ্দে, আঁর উম্মত অক্কল, তোঁয়ারারে তো আঁরা নিজর জানর ফরীক্ষা ন দির, ফোঁয়ারার ফোয়াছার ফরীক্ষা ন দির, জন্মস্থানর ফরীক্ষা ন দির, বিভাগর ফরীক্ষা ন দির। আঁই রবে দিয়ি দে কিছু টিঁয়া তোঁয়ারার উঅরে আল্লায়, ও বাংকি আল্লায় টিঁয়া দিয়ে মেহেরবানি গরি দয়া গরি, তোঁয়ারা উগ্গুয়া ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ঢক ইয়ান সুন্নত ইয়ান জারি গরিবার নিয়তে মুহাব্বত গরিয়েরে তোঁয়ারা উগ্গুয়া কোরবানি ন দিবা, জন্তু উগ্গুয়া ন দিবা না? এডে কেল্লা হম ন অইয়ে, হদুন গোস্ত অইবো, ফিরিজ লইয়ো না, ইবা হ কেজি অইবো, ইবা হম ন অইবো, মাফি চাইয়েরে, আল্লাহ আল্লাহ, ইন কেল্লা তোঁয়ারা গরর? আল্লাহ ভালা টিঁয়া লই, সুন্দর উগ্গুয়া জন্তু লই, আঁর দরবারত তোঁয়ারাত্তুন মনে ন হন না কোরবানি দিবল্লাই? নবী রাগত থাইয়েরে হদ্দে কি, যারাত্তুন কোরবানি ওয়াজিব অনর ফরও তারা কি ন গরিবো? কোরবানি ন গরিবো। আঁত্তুন এন্ডিল্লা উম্মতর দরহার নাই, আখেরাতর দরহার নাই, দুনিয়ার মইধ্যে এন্ডিল্লা উম্মত এই ঈদগার জায়নামাজত, ঈদগার ময়দানত ঈদর নামাজ ফরিবল্লা ন আইয়ো। وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما. আল্লাহ হদ্দে কি, হদ্দে আঁই ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে ফরীক্ষা গরগি, এক্কু ফরীক্ষার মইধ্যে তেঁই এন গরি ফাস গরগি, যেই ফাসর হারনে কিয়ামত ফইয্যন্ত তেঁরে স্মরণ গরিবল্লা এক্কান নমুনা রাহিয়েরে দিয়ি। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে এই কোরবানি যিয়ান গরিগুম বেশি এখলাসর নিয়তে গরা ফরিবো। গরু গোস্ত কেন অইয়ে, এন অইয়ে, এখলাস যেন নাকি ন ভাগে। আঁরাত্তু তো হনো গিয়া গরা ন ফরের বা। আঁরাত্তুন কি ওয়াডে নিজর জান দিয়া ফরের না, জন্মস্থান ত্যাগ গরা ফরের না, ফোয়ারে কোরবান দিয়া ফরের না, ফাইয়্যে দে টিঁয়া উনরি বা, হক হালালে টিঁয়া ইবা লই, উগ্গুয়া জন্তু আল্লাহর রাস্তার মাঝে জবে গরি দিবা। আল্লায় বেগ্গুনরে তৌফিক দক, বেগ্গুনে হন আমিন। আঁই অঁনর হাছে হাছ গরিয়েরে আঁর বয়ান আছিল দে কি অঁনর হাছে রাক্কি দে, শুধু আল্লাহর এশক, প্রেম, মায়া, মহব্বত ইয়ান রাখিয়েরে এখলাসর সাথে যিয়ান গরিগুম, ইয়ান গরি গরিবান। আল্লাহ নিজে হর, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. পরওয়ারদিগারে আলম বয়ান ফরমান, এই দুনিয়ার মানুষ শোনো, তোঁয়ারার গরুর দরহার নাই, তোঁয়ারার গোস্তর দরহার নাই, তোঁয়ারার রক্তর দরহার নাই, আড্ডির দরহার নাই। আঁই তোঁয়ারার কলবফান চাইর, তোঁয়ারা হন নিয়তে কোরবানি দিয়ো, এই কোরবানির নিয়ত চাইয়েরে আঁই তোঁয়ারারে হালিয়া কিয়ামতর ময়দানত এই সুন্নত জারি গরিগো দে ইয়ানর বিনিময় আঁই পরওয়ারদিগারে আলম হালিয়া কিয়ামতর ময়দানত আঁই নবী পেয়ারা হাবিবর সুফারিশ গরিবল্লাই ব্যবস্থা গরি দিয়ুম। বেগ্গুনে হন সুবহানাল্লাহ। এই হতাল্লাই আল্লাহ আঁরা বেগ্গুনরে তৌফিক দক, বেগ্গুনে হন আমিন।